আসসালামু আলাইকুম রহমতুল্লাহি বরকাতু। Welcome to Sylhet to London. দেশ প্রবাস থাকি যে সকল ভিউয়ার্স এখন জয়েন অইছইন এবং পরবর্তীতে জয়েন অইবা, আমি আশফাক, সিলেট to London channel পরিবারর পক্ষ থাকি সবাইরে জানাই আন্তরিকভাবে অভিনন্দন ও শুভেচ্ছা। প্রিয় ভিউয়ার্স, পবিত্র ঈদুল আজহা উপলক্ষে সিলেট নগরীত দ্রব্যমূল্যর দাম অনেকটা অধিক হারে বৃদ্ধি পাইছে। আমরা বিভিন্ন জায়গা এলাকা আমরা ঘুরিয়া দেখছি যে বর্তমান বাজার মূল্য একটা অনেক স্থিতিশীল নাই, এমনকি সাধারণ যারা মানুষ আছইন তারার কিন্তু আয়ত্তর বারে গেছেগি, বিশেষ করি কুরবানি ঈদ উপলক্ষে। আমরা ইনশাল্লাহ আমরা বন্দর বাজারর যে বর্তমান দ্রব্যমূল্যর বিষয়টা আমরা চ্যানেলর মাধ্যমে তুলে ধরার চেষ্টা করিয়ার। আর সাধারণ মানুষ যারা ক্রেতা আছইন, যারা আছইন, তারা আমরা ওই মধ্যে জানার চেষ্টা করমু যে কতটুকু দ্রব্যমূল্য সাধারণ মানুষর নাগালে আছে। এমন ব্যবসায়ীবৃন্দ যারা আছইন, তাইন কিতার লাগি অত দাম নিয়া বিক্রি কররা, ইনশাল্লাহ তান কাছে আমরা জানতে পারমু। জাজাকাল্লাহ, আমরার লগে থাকউক্কা, লাইভটা শেয়ার করবা, শেয়ার কমেন্টর মাধ্যমে অন্য দেখার সুযোগ করি দিবা। জাজাকাল্লাহ। আসলে আপনারা যারা বর্তমানে জয়েন অইছইন, সবাইরে আমরা দেখাইতাম চাই একটা জিনিস যে কুরবানি ঈদর উপলক্ষে যে দ্রব্যমূল্যর বাজারটা কিন্তু অধিক হারে বৃদ্ধি পাইছে। আমরা ইনশাল্লাহ দেখাইতাম চাই। ভাই, একটু ইনো খেয়ে আছেন। পিয়াজ কত করি ভাই বিক্রি কররা? পিয়াজ 27 টাকা বিক্রি করলাম, 25 টাকা। 27, 25। 27, 25। আদা কত ভাই? আদা 160, দেশি আদা 150। দেশি আদা 150। জি। দেশি আদা 150, আর এটা কোনটা? চায়না আদা। চায়না আদা। জি, 160। 160 করে বিক্রি করে। জি, জি। আচ্ছা, রসুন কত করে বিক্রি করা? 70 টাকা। দেশি রসুন 75 টাকা। রসুন কত? 70, 75। 70, 75। রসুন। একটা, ওটা হইলে দেশি। জি, জি। দেশিটা কত করে বিক্রি করা? 75। 75। আর একটা? 70, 70, চায়না রসুন 70। বিক্রি করা। আচ্ছা। এলাচি আপনার তো কত করি? এলাচি আছে আপনার 290, 300, 310 এইরকম। 290, 300, 310। আগে দাম কত আছিল ঈদুল আজহার আগে? ঈদুল আজহা 3800, 4200, 380, 420 ওরকম। 3800, 4200, 380, বুঝছি। আর আপনারা কুরবানি ঈদর তো বর্তমানে আমরা দেখি যে বাজার মূল্য অনেকটা চড়াও দাম সব জিনিসর। বিগত ডালচিনি কত করি বিক্রি করা? 45 টাকা শো। 45 টাকা শো ডালচিনি। আচ্ছা, আপনারা যারা ভিউয়ার্স যারা জয়েন অইছইন, সবে দেখরা যে ডালচিনি 4500 টাকা, 45 টাকা শো করি বিক্রি করা অর। আর খালি জিরা কত করি বিক্রি করা? জিরা 38 টাকা শো। 38 টাকা শো বিক্রি করা। আচ্ছা, এই যে দাম কইরা আপনি কিতা সঠিক দাম নি? কাস্টমার আইলে কিতা একই দামে কিতা সবে লইতা পারবা নি? ওই দেখো, আমরা সাইনবোর্ড টানাইল আছে, ইনশাল্লাহ এরকম না, আমরা সাইনবোর্ডে লেখা আছে যে একটা যে রেট, ও রেটেও বিক্রি করি। আচ্ছা, বুঝছি। তেলর লিটার কত করি বিক্রি করা? 460 টাকা। কোনটা? 460, 465, ওইরকম। এটা তীর নি? তীর 465 টাকা। তীর 465 টাকা। আর কিতা আপনার ও বসুন্ধরা, বসুন্ধরা ফ্রেশ কত করি? 470। 470 ফ্রেশ। বসুন্ধরা কত? 460, 65 ওরকম। আগে দাম কত আছিল না একই? কিছুটা রেট কমছে, আগে একটু বেশি আছে, কিছুটা রেট কমছে। তো আপনারা আরো, ইনশাল্লাহ আমরা দেখাই আর কিছু জিনিস। একটা দোকান আমরা দেখিয়ার যে দোকানর মোটামুটি তান-তানর যে, তান-তান যে একটা কইরা, যে দাম কইরা, দামটা মোটামুটি দেখিয়ার যে একটু স্থিতিশীল আছে। তো ইনশাল্লাহ আমরা আরো কয়েকটা দোকানো যাইয়ার, যে দোকানগুলো আমরা ইনশাল্লাহ দিনুকে দেখুন। ভাই, রসুন কত করি বিক্রি করা ভাই? রসুন? রসুন কত করি? 70 টাকা রসুন। আর তেল, তেলর লিটার কত? তেল রূপচাঁদা কত করি বিক্রি করা? রূপচাঁদা 505। আচ্ছা, আর কিতা ফ্রেশ কত করি? ফ্রেশ আমার কাছে শেষ হয়ে গেছে, ফ্রেশ নাই আমার কাছে। আর কিতা তেল আছে? সান আছে গিয়া। সান কত? সান পড়ে 460 টাকা। 460 টাকা বিক্রি করা। আর আছে গিয়া সেনা। সেনা। ডালচিনি কত করি বিক্রি করা আপনারা? চিনি আছে 56। আর এলাচি? মশলা আইটেম আমার কাছে নেই। মশলা আইটেম আপনার কাছে নেই। আচ্ছা, বুঝছি। পেঁয়াজর কেজি কত? পেঁয়াজ তো এখন 23 টাকা চলে। 23 টাকা চলে। আচ্ছা, ধন্যবাদ, জাজাকাল্লাহ। আসলে দেখিয়ার যে কিছুটা পেঁয়াজর দাম একটা এখনো স্থিতিশীল আছে, তো আমরা ইনশাল্লাহ আরো ইনো কিছু। সালাম আলাইকুম চাচা, আপনার নি? আচ্ছা। আমি কাস্টমার। ও আচ্ছা, কাস্টমার। আচ্ছা চাচা, আপনি তো কাস্টমার, বর্তমানে কুরবানি ঈদ উপলক্ষে বাজার কতটুকু স্থিতিশীল মনে করেন আপনি? আমার কাছে তো লাগে পুরা স্থিতিশীল, দামও বাড়ছে না। দাম বাড়ছে না। আর কিতা ও পিয়াজ কত করি আপনি, আপনি এখন কিতা কিনাত আইছইন? ও তো ঈদর বাজার পুরা কিনছি। ঈদর বাজার কিনাত আইছইন। অয়। বুঝছি, কিতা কিতা কিনলা? ও তো সবতা, পিয়াজ, রসুন, আদা, সবতা কিনছি, দুধ। পিয়াজ কত করি কিনছইন? পিয়াজ তো তারা 26 টিয়া করি দিছে। আর আদা? আদা 150 মনে হয় না নি? জি। দেশিটা না বিদেশি? না, না, ওটা চায়নাটা। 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 আর রসুন কত করে কিনছইন? রসুন 70 না 75, 70 টেকা। 70 টেকা করে রসুন। আমি করতে রেগুলার নেই, জিকার উকার করি না, তারা আমারে বেশ ধরে না। বুঝছি, এই দোকান থাকি আপনে বালাও আর কি বেশি দাম হয় না। মাসো একবার আইয়া নেই, একলগে 4-5 হাজার টেকার মাল নেইগি। একলগে 4-5 হাজার টেকা। মাশাআল্লাহ, ধন্যবাদ চাচা। আসলে আমরা কি দেখিয়ার যে কিছু আপনার দোকানো ইনো মোটামুটি স্থিতিশীল আছে। আমরা ইনশাআল্লাহ আমরা বর্তমানে বন্দর আছি, বন্দর থাকি আমরা লালবাজার যাইমু, লালবাজারর পরিস্থিতি আমরা জানার চেষ্টা করমু। ভাই, পিয়াজর দাম কত? 26 টেকা। 26 টেকা করে বিক্রি করা? জি। আলহামদুলিল্লাহ, মোটামুটি। আদা কত করে বিক্রি করা ভাই? 160 টেকা। আদা 160? জি। কোনো আনো ভাই দেখি 140, কেউ 150, আপনে 160। ভাই, আদা বুঝি বুঝি আদার দাম আছে। বুঝি বলতে, এগু কিতা দেশি আদা? জি না, এটা চায়না আদা, দেশি আদা দুইটাও আছে, 160 টেকা। 160 টেকা। জি। বুঝছি, দেশিটা কত করি? 160। আর চায়নাটা? 160। দুইটা 160 নি? হয়, হয়। তারা তো ইনো দেখলাম 150 করি বিক্রি করে। 160 টেকা, 150 টেকা আপনার চায়নাটা বেশি আপনার, চায়নাটা আপনার দাগি বাগি বালা আছে, বাদ বালা আছে না? বাদ বালা আছে। আচ্ছা, বুঝছি, আচ্ছা, ওকে। আচ্ছা, দালচিনি কত করে বিক্রি করে? 400 টেকা কেজি। দালচিনি 400? একদম 400 টেকা। শ কত? 40 টেকা। শ 40 টেকা। আচ্ছা, দালচিনি হচ্ছে 45 টেকা করে, আপনে 5 টেকা কমে কররা। জি। এই আবার 26 টেকা। আলু কত করি ভাই? আলু ভাই, এখন 32 টেকা। 32। আলুর দামও তো ওখানে ভাই। আলুর দাম বাড়ছে ভাই। এক পাল্লা নিলে 100 টেকা বাড়ে এক পাল্লা। এক পাল্লা 150 টেকা বাড়ছে। 30 টেকা। আর মশলা কিলা? মশলা আপনে মরিচর, খোলা মরিচ কত করি বিক্রি কররা? 300 টেকা কেজি আপনার। খোলা মরিচ। বাদে যান। আর ওই কিতা হলুদ? হলুদ, হলুদ। না ভাই, হলুদ কত করি? 200 টেকা কেজি। হলুদ 200, আর মরিচ 300। মরিচ 300, ধনিয়া 200। ধনিয়া 200। আচ্ছা, এখন আমরা ইনশাল্লাহ আমরা কাঁচা বাজারর আমরা কিছু আমরা তুলিয়া ধরছি কাঁচা বাজারর বিষয়টা, ইনশাল্লাহ আপনারা দেখবা। আদা কত কেজি ভাই? আদা অইলে কেজি অইলে কি 150 টেকা, 160 টেকা কেজি কইরা ভাই। ইনশাল্লাহ আপনারা দেখবা আমরা লাইভটা, আমরা অনেক সময় লাইভো থাকার চেষ্টা করমু। ভাই, গাজর কত করি বিক্রি কররা? গাজর, চায়না গাজর 60 টেকা, আর ওইটা দেশিটা 40 টেকা। আচ্ছা, গাজরর তো দাম কেনে ভাই? এখন তো দাম বেশি না, এখন তো সময় মতো, এখন তো ঈদের টাইম, সালাতের মাল চলে। 60 টেকা বেশি লাগে না নি? চায়নাগুলো তো বাইরের গাজর, ও দেশিটা 40 টেকা। টমেটো কত করি বিক্রি কররা? 120 টেকা, 110 টেকা। টমেটো কত? 120 টেকা, 110 টেকা। বেশি লাগে না? এখন এই দুই একদিন বেশি থাকতে পারে, মালে আমদানিটা কম এই জন্যে। আমদানি কম। কতদিন ধরে টমেটো ইলা দাম? কাল পরশু থেকে। খিরা কত করে? খিরা 40 টেকা, 40 টেকা। মুখি? মুখি 35, 40 টেকা। মুখি 35, 40 টেকা। মরিচর দাম কিলা? মরিচ কত করে? মরিচ 200 টেকা বিক্রি করতেছি আজকে। 200 টেকা কেজি মরিচ। হ্যাঁ। মরিচর কেজি 200 টেকা। 200 টেকা। ভিউয়ার্স, দেখরা যে মরিচর দাম কিন্তু লাগামহীন, মরিচ কিন্তু 200 টেকা করি বিক্রি করা অর। আপনার যে গাজর আছে, গাজর অইলো গি 60 টেকা করি কেজি, টমেটো 120 টেকা কেজি, মরিচ অইলো 200 টেকা কেজি। তো আসলে লাগামহীন ইনো বাজার দেখে, বিশেষ করে কাঁচা বাজারর যে বিষয়টা কিন্তু অনেক, কিন্তু আমরা কিছু যে ভুসিমালর যেটা দোকান আছে, মুদির দোকান, তা কি মোটামুটি ভুসিমাল মোটামুটি আয়ত্তর দিকে আছে, কিন্তু কাঁচা বাজার যে অস্থিতিশীলভাবে কাঁচা বাজারর যে দাম বৃদ্ধি পার, আপনার দোকান টমেটো কিন্তু 120 টেকা কেজি, আপনার গাজর অইলো গি 60 টেকা কেজি, শসা অইলো গি আপনার, শসা কত কইছিলা ভাই? 40 টেকা। শসা 40 টেকা কেজি। মরিচ, বিশেষ করি মরিচর যে একটা বিষয়টা, মরিচ প্রায় আপনার 200 টেকা করি কেজি মরিচ বিক্রি করা অর। ভাই, কয়ফলর কেজি কত? 30 টেকা। আচ্ছা, কয়ফলর কেজি 30 টেকা কইরা ভাইয়ে। তো ইনো আমরা দেখিয়ার যে অনেক আসলে ইনো যে কাঁচা বাজারর বিষয়টা কিন্তু অনেক বেশি দামে বিক্রি করা অর। টমেটো বেশি দাম। জি ভাই, এক ভাই লেখছইন, হামিদ আব্দুল ভাই লেখছইন, টমেটো বেশি দাম। ভাই, লেবু কত করি বিক্রি কররা? লেবু কত করি? ও আছে 20 টেকা আলি। 20 টেকা আলি। আর ছোটটা কত? ছোটটা ও আছে 10, ও আছে 15। 10, 15। আচ্ছা, ছোটটা অইলে 10 টেকা আর বড়টা অইলে 15 টেকা। তো বুঝছি, আর লেবু মোটামুটি আয়ত্তর দিকে আছে, দেখিয়ার আমরা ইনশাল্লাহ। বিশেষ করি মরিচ, টমেটোটা বেশি লাগে দাম, একটু বাজারো বেশি। ভাই, টমেটো কত করি? টমেটো 110 টেকা কেজি। 110 টেকা কেজি। গাজর? গাজর চায়না অইলো 60, আর দেশি অইলো 40। ইটা কিতা, ইগু কিতা চায়না নি? এটা চায়না। চায়না 60 টেকা আর দেশি অইলো গি 40 টেকা। বুঝছি, মরিচ কত করি ভাই কেজি? 180। মরিচ 180 টাকা কেজি। মরিচরও তো দাম হঠাৎ করে কিতার লাগি? পানির লাগি। পানির লাগি দাম বেশি। টমেটো? টমেটো তো ভারত থেকে, ইন্ডিয়াতে আজকে গাড়ি আইছে না, লাগি দাম বেশি। দেশে মোটামুটি তা ফলন হইছে না? ফলন হইছে না। হইছে না। এটা সব ভারতি টমেটো। মরিচর দাম তো একটু বেশি লাগে না? কুরবানির ঈদ উপলক্ষে নাই না কিতা, কিতা মনে হয়? পানির লাগি আজকে তো 15 দিন ধরে বিকের। 15 দিন ধরে 180, 200 ওলা বিকের। 180 ধরে বিকের। বুঝছি, শসা কত করে বিক্রি করা? 40। শসা 40 টাকা বিক্রি করা। জি। আসলে ইনো যে বিশেষ কাঁচা বাজারর কিন্তু অস্থিতিশীলভাবে কিতা কাঁচা বাজারর দাম সব জিনিসর দেখা যার। তো আমরা বর্তমানে আছি সিলেট বন্দর আছি, বন্দর বাজার আছি, বন্দর বাজার আমরা কাঁচা বাজারও আছি, কাঁচা বাজারও আমরা কিছু দৃশ্য দেখাইতাম চাই আপনাদের ইনশাআল্লাহ। আমরা পরবর্তীতে মাংস বাজারও যাইমু, মুরুগ দেখাইমু, এমনকি মাছ বাজার আমরা দেখাইবার চেষ্টা করমু আমরা চ্যানেলের মাধ্যমে। ভাই, পটল কত করে বিক্রি করা? পটল 35 টাকা ভাই। আর কুমড়া? কুমড়া 40 টাকা করে বিক্রি করা। করলা কত? কাকরোল কত? 35 টাকা কেজি। আচ্ছা, ছোটটা কত বাইঙ্গন? দুইটাই 40 টাকা। আমরা একটা দোকানে জানতাম তো ইয়ার, দোকানের বর্তমান পিঁয়াজর একটু দেখি, চাই দেখি। ভাই, ডাইল কত করে বিক্রি করা আপনারা? 70 টাকা ডাইল। পিঁয়াজর কত করে? 25 কোনটা? 26 টাকা, বুঝছি। আর ডালচিনি কত করে বিক্রি করা? ডালচিনি, ডালচিনি। ডালচিনি, এলাচি নাই। কেজি, কেজি। 350 টাকা ডালচিনি। 350। তো শ কত পড়ে? 38 টাকা শ পড়ে। আর এলাচি কত করে? 280 টাকা শ। ওকে, ধন্যবাদ। আসলে ইনো দেখি আমরা যে ডালচিনির দাম একটু কম আছে। আমরা অন্যান্য দোকানো দেখছি যে 450 করে কেজি কইছইন, ভাইয়ে কইরা 350 করে কেজি পাইকারি। ধন্যবাদ। ভাই, আলু কত করে বিক্রি করা? আলু আমরা বিক্রি করতেছি 30 টাকা। 30 টাকা কেজি। আলু তো আমরা তো প্রায় অনেক বছর যাবত দেখছি 20 টাকা করে কেজি বিক্রি করা হয়েছে প্রায় সময়। হঠাৎ করে আলুর দাম বাড়বার কারণ কি? বাড়বার কারণ আপনার সামনে তো ঈদ, গাড়ি ঘোড়া নাই, গাড়ি ঘোড়া আয় না, গাড়ির দামে বাড়ছে। তো 2 মাস যাবত দেখি আলুর দাম ঊর্ধ্বগতিতে। গাড়ি তো আপনার আগে আছিল আপনার 13,000, এখন বর্তমানে গাড়ি হইছে আপনার 22,000, 23,000। জি, জি, গাড়ি নাই হিসাবে আলুর দামটা একটু বাড়ি গেছে। আসলে আমরা আলু যে বিষয়টা, আলু কিন্তু আমরা সবেও কিন্তু যারা মধ্যবিত্ত, নিম্ন মধ্যবিত্ত পরিবারও আমরা যারা আছি, তারা কিন্তু বিশেষ করে যদি কাঁচা বাজারর দাম দেখরা এখন বর্তমানে অনেকটা বেশি ঊর্ধ্বগতিতে লাগামহীনভাবে কাঁচা বাজারর দাম বাড়ছে। তো আলুর যে বিষয়টা, আলু কিন্তু সবে কিন্তু আমরা প্রিয়, আলু সবে, আর কোনটা থাউক না থাউক, আলু আমরা খাই সবসময়। কিন্তু আলুর দামও দেখা যার ইদানিং বাক্কা প্রায় 2 মাস যাবত 30 টাকা, 32 টাকা করে বিক্রি করা হয়। তো এটা আসলে আলুর দাম বহুত একটা বাড়ি, যেটা 20 টাকা করে বিক্রি করা হইতো, ওই জায়গায় 30 টাকা, 32 টাকা। তো আসলে সব কিছু এখন লাগামহীনভাবে বাড়তে আছে। ভাই, পটল কত করে বিক্রি করা? পটল ভাই 40 টাকা, 35 টাকা। 40 টাকা, 35 টাকা। আর শসা কত? শসা 40, 35 এরকম। 40, 35। আর মুখি? 40-এ 35 এরকম। মুখি 40, 35। বুঝছি। কফল কত আপনার? 25 টাকা। 25 টাকা করে বিক্রি করে। আচ্ছা, ধন্যবাদ। ইনশাল্লাহ আমরা এখন একটু বারে যাই, বারে গিয়া আমরা ওই যে মাছ বাজার, কাঁচা বাজার দেখাইবার চেষ্টা করি ইনশাল্লাহ। বাকি লাল বাজারর আশপাশে আমরা যাইবার চেষ্টা করি, লাল বাজার থেকে আমরা দেখাই ইনশাল্লাহ। একটু সাইড হোক। আপনারা যারা বর্তমানে জয়েন হয়েছেন, ইনশাল্লাহ আমরা সেই দেখরা ইনশাল্লাহ কইবা। সেই কিন্তু দেখরা একটু কইবা আমরা ইনশাল্লাহ। আপনারা, আমরা একটু গুয়া সুপারির দাম আমরা জিকাইলাম, সুপারি আর আপনার পান। ভাই, সুপারি কত করে বিক্রি করা? একটু ধরো। জি? সুপারি দেশিটা কত? সুপারি দেশিটা 400 টাকা পয়সা। 400 টাকা। জি। সিঙ্গাপুরি? সিঙ্গাপুরি আছে 450 টাকা আছে, 400 টাকা আছে। 450 টাকা। ইটা কিতা, ইগু কিতা দেশি? দেশি। দেশি, দেশি কত? 400 টাকা। 400। আর সিঙ্গাপুরি? 450, 380, 450। 400, 300। মোটামুটি নিয়ন্ত্রণে আছে, আমরা দেখি আর যে সুপারির বাজারটা। আমরা ভাই, লাল শাক কত করি বিক্রি করা? লাল শাক 5 টাকা দি ভাই। লাল শাক কত? 5 টাকা করি? 5 টাকা। বালা। লাল শাক, আর টেঙ্গা? 5 টাকা। টেঙ্গা কত বিক্রি করা? 5 টাকা দি। 5 টাকা। আর বড়টা কত টেঙ্গা? বড়টা 20 টাকা। 20 টাকা আটি বড়টা। লতা, লতা আটি কত? লতা 30। লতা 30। তো মোটামুটি আপনার শাকর যে বিষয়টা, শাক মোটামুটি নিয়ন্ত্রণে আছে। শাক সবজি, বিশেষ করি যে আমরা দেখিয়ার যে আপনার কাঁচা বাজারর, কাঁচা বাজার কিন্তু একটু ঊর্ধ্বগতিতে কাঁচা বাজারর দাম বাড়তেও আছে। বিশেষ করি কুরবানি ঈদ উপলক্ষে কিন্তু সবেও কিন্তু বর্তমানে অধিক দামে বিক্রি করা। তো এটা আসলে বাজার মনিটরিংর বিষয়, বাজার যদি মনিটরিং সুন্দরভাবে হয়, তাহলে আসলে অত সমস্যা হইতো না মনে করি। লেবু কত করি বেচরায়? লেবু? লেবু বেচরাম 5 টাকা আলি। 5 টাকা আলি। তো ভালা, আলহামদুলিল্লাহ। আর কমে দেওয়া যায় না নি? না, আর কম নাই। এনে পিস 1 টাকা করি লাগে, এই তো। অত আস্তা না। লেবুর দাম ওই শ্রীমঙ্গলের দাম বেশি। শ্রীমঙ্গলের দাম বেশি। এটা শ্রীমঙ্গলের নি? জি অয়। আচ্ছা, ওকে। আচ্ছা, লেবু কিন্তু আপনারা যদি লেবু কিনতে চান, তো 5 টাকা আলি করি লেবু বিক্রি করা হয়। আসলে কিন্তু এখন বর্তমানে মোটামুটি লেবু নিয়ন্ত্রণে আছে বাজারর, বিশেষ করি লেবুটা কিন্তু অনেক বর্তমানে বাজারর নিয়ন্ত্রণে আছে। আপনারা চাইন যদি ইনশাআল্লাহ ইয়া কিনতে পারবা। আমরা এখন ইনশাআল্লাহ লালবাজার যাইয়া লালবাজারর আমরা পরিস্থিতি দেখাইবার চেষ্টা করমু। আপনারা সবাই লগে থাকবা। আচ্ছা, গুস্ত, আমরা আইছি মাংস বাজারো। আসসালামু আলাইকুম। ভালা আছেন? জি স্যার, ভালা। মাংস কেজি কত করি? 550 টাকা। এটা আপনার সঠিক দামে বিক্রি কররা নি? সঠিক দামে 550 টাকা। 550। খালি মাংস নি না হাড্ডি মাংস? হাড্ডি মাংস 650 টাকা। হাড্ডি মাংস 650, খালি মাংস? শুধু মাংস 650 টাকা, আর হাড্ডি মাংস 550 টাকা। শুধু মাংস 650 আর হাড্ডি মাংস 550। 550। বুঝছি। আর এমনি আপনারা এটা ওই যে বড় এটা তো আছে। এটা তো 200 টাকা, 220 টাকা, 250 টাকা এরকম কেজি। 220 টাকা, 250 টাকা। জি। আচ্ছা, ধন্যবাদ। ওকে। তো আপনারা দেখলা যে ভিউয়ার্স, খালি মাংস অইলো গি 650 আর হাড্ডি মাংস অইলো গি 550 টাকা বিক্রি করা। তো ইনশাল্লাহ আমরা এখন লালবাজারর আশপাশে যাইমু, লালবাজারে গিয়া আমরা ইনশাল্লাহ লালবাজারর পরিস্থিতি দেখাইবার চেষ্টা করি। আর যে বিশেষ করি মাছ বাজার, মাছ বাজারর যে বিষয়টা আছে, মাছ বাজার আমরা দেখাইবার চেষ্টা করি। আপনারা কে কুন জাগাত দেখরা ইনশাল্লাহ কইবা আমরারে। জাগাত অনেক আমরার ভিউয়ার্স আছইন, জয়েন অইছইন, আপনারা কে কুন জাগাত দেখরা আমরারে কইবা ইনশাল্লাহ। টমেটো কত করি ভাই? টমেটো ভাই, টমেটো কত আপনার? টমেটো ভাই 100 টাকা বিক্রি করতেছি। 100 টাকা। অত দাম কেনে ভাই টমেটোর দাম? একটু। টমেটো ভাই 90 টাকা পাইকারি হয়ে যায়। আমরা পচা উচা লাগাইলে আপনার পচা উচা লাগাই আনলে 85 টাকা, 80 টাকা পড়ে। আমরা বাইচ্চা আনি 90 টাকা পড়ে কেজি আপনার। মরিচ কত করে? মরিচ ভাই 170 টাকা কেজি লয়, 200 টাকা বেচি আমরা। 70 টাকা, 200 টাকা। জি। মরিচর দাম অত বাড়লো কেনে? মরিচ ভাই পানির কারণে ভাই গাছ উছ ডুবাই গেছে, এর লাগি দাম বেশি আপনার। 15 দিন ধরি মরিচ 200 টাকা কেজি বেচে। লেবু কিলা? বহুত বড় বড় লেবু দেখিয়ার। এগুলা আপনার 100 টাকা পিস বিক্রি করতেছি। 100 টাকা পিস বিক্রি করা। জি। নাম কিতা লেবুর নাম? এগুলা আম জারা লেবু। জারা লেবু 100 টাকা পিস বিক্রি করা। তো এক দামও নি না দাম দর করা যাইব? না, বেশ, আরো কমও বেচি, 80 টাকাও বেচিলে। 80 টাকাও বেচিলে। আচ্ছা, চাচা গেছে দেখে। আসসালামু আলাইকুম চাচা। আপনার তো দেখে বহুত বড় বড় লেবু। এটা লেবু কত করে? তা ওটা বড়টা কত? ওগু কত? ওটা 350 টাকা, ফিক্সড দাম 250 টাকা। ফিক্সড দাম 250 টাকা। 250 টাকার নিচে আর দিতা নায়? না। কেনে চাচা? ইগু তো আর বেচলেও আমার পড়তা পড়তো না। পড়তা পড়তো না। এটা বুঝছি। চাচায় কইরা যে বেচলে 250 টাকা অইলে চাচায় দিলাইবা লেবু। যদি পড়তা পড়তো না, যদি এর কমে বেচলে না। আমরা পানর একটু দাম জিকাইমু, পানর বর্তমানে বাজার কতটুকু নিয়ন্ত্রণে আছে, দেখাবার চেষ্টা করি ইনশাআল্লাহ। ও পান, পান। আসসালামু আলাইকুম চাচা। আসসালামু আলাইকুম। ভালা আছইন নি? জি, চাচা। চাচা, পান কিলা? ইগু খাসিয়া নি না বাংলা পান? পান ইটা রাজশাহীর পান। রাজশাহীর পান? বাংলা পান। চাচা, পানর কিলা? বিক্রি কিলা বর্তমানে? পান সস্তা অখন। কত করে কউক্কা চাই? পান অখন মৌসুম, পানর মৌসুম। 40 টেকা, 50 টেকা বিড়া বিকের। 40 টেকা, 50 টেকা। জি অয়। আর আপনার কাছে কিতা বাংলা পান? বাংলা পান খাসিয়া বন্ধ, ওটাও তো আছে না? ও, বাংলা আছে, খাসিয়া আছে। বাংলা কত? বাংলা পান অইলো 40 টেকা, 50 টেকা। খাসিয়া? খাসিয়া পান অইলো 70 টেকা, 80 টেকা চাটা। 70 টেকা, 80 টেকা। জি। খাসিয়া পান কিন্তু একটু বেশি লাগে না? খাসিয়া পান অনু সামান্য, অখন বৃষ্টি অইলে পান কম পাড়ে খাসিয়া। আচ্ছা। বাংলা পান অইলো পুরা মৌসুম। বাংলা পান পুরা মৌসুম। ওকে, জাজাকাল্লাহ। আসলে আমরা এখন মাছ বাজারো যাইমু, মাছ বাজারো আমরা মাছ বাজার দেখাইবার চেষ্টা করমু। তো আমরা মুরুগ বর্তমানে অনেকে কিন্তু মুরুগ সবসময় খাই না, মুরুগর আমরা কিছু মুরুগর দাম জিকাইলিমু, মুরুগ কত করি বিক্রি করা অর, মুরুগর কেজি কত ইনশাআল্লাহ। আমরা এখন মুরুগো আইছি, ওকে লাল মুরুগ কিন্তু খুব বড় সুন্দর সুন্দর মুরুগ, লাল মুরুগ আছে। আমরা লাল বাজার আইছি, তো লাল মুরুগ, সাদা মুরুগ, লাল মুরুগর আমরা দাম জিকাইবার চেষ্টা করমু ইনশাআল্লাহ। আর এগুলো অইলো গিয়া আপনার দেশি মুরুগ না, দেশি মুরুগ লাখান দেখতে লাগে মুরুগটা। আমরা ভাইরে জিকাইমু ভাই, এই রে, কত করি এই মুরুগ বিক্রি করা? ভাই, লাল মুরুগর কেজি কত করি? ইটা লাল মুরুগ কেজি না, ইটা পিস। পিস কত? পিস 480, 500, 530। 500, 480, 530, তে তো দাম বেশি লাগে ভাই। বেশি না, দাম ঠিকউ আছে। আমরা আগে তো 350, 300। 350 করে মুরুগ থাকলে তো 350। বুঝছি। হঠাৎ করে দাম বাড়ার কারণ কিতা? লাল মুরুগ তো ওই যে করোনার কারণে লাল মুরুগ খাইছে বেশি। খাইছে বেশি। ব্রয়লার কম খাইছে, এখন মুরুগ নাই। মুরুগ নাই। আচ্ছা, ব্রয়লার মুরুগ কত? ব্রয়লার 120 টেকা। 120 টেকা। 120 টেকা। আচ্ছা, আগে একটু এক মাস আগে মনে হয় কম আছিল না বেশি আছিল? 180 টেকা আছে। 180 টেকা। 180। ব্রয়লার মুরুগ। তে তো এখন প্রায় 60 টেকা কম। কমছে। আচ্ছা, আর আপনার যে দেশি মুরুগ, এটার নাম কিতা কইন? এটা সোনালি আছে, কক আছে। সোনালি কত করি বিক্রি করা? এটা সাইজর উপরে দাম। সাইজর উপরে দাম। সাইজর উপরে দাম। আর কক? কক অইলো গিয়া 150 টেকা পিস। 150 টেকা পিস কক। পিস, হ্যাঁ। আচ্ছা, আমরা দেখিয়ার যে ইনো আপনারা যে লাল মুরুগ যেটা দেখরা, লাল মুরুগ আপনার কিন্তু দেখা 450 বা ইয়ে কইরা, তা পিস হিসাবে বড় ছোটর মাঝে 500-র উপরেও আছে, 450 টেকাও আছে পিস। আর যেটা আপনার ইনো কক আছে, কক সোনালি মুরুগ, এই আওটাও কিন্তু ফার্মর মুরুগ, বিশেষ করি যে ফার্মর মুরুগ যারা বেশি খায়, ফার্মর মুরুগর দাম কিন্তু 120 টেকা করি বর্তমানে বিক্রি করা অর ফার্মর মুরুগ। তো আপনারা ইনশাআল্লাহ হয়তো অনেকে ফার্মর মুরুগ বেশি খাইন, বেশি চলে আমরা দেখছি বিভিন্ন সবে খাইন। তো আপনারা ইনশাআল্লাহ যদি মনে করেন ফার্মর মুরুগ আপনারা কিনতা তে ইনশাআল্লাহ আইবা লাল বাজারে আইয়া কিনার চেষ্টা করবা। আর আপনারা কে কিন্তু দেখরা ইনশাআল্লাহ কইবা। আমরা ভাইয়ে কইছইন, "আপনে খালি দাম করতেছেন, তুড়াতুড়ি লউক্কা রে ভাই, সুয়েল আহমেদ ইমন ভাই।" ধন্যবাদ ভাই, ইনশাআল্লাহ লইমু ভাই, আমরাও তো খাইতাম না নি, না খাইলে বাঁচমু নি, লইতে তো অইবো ভাই। আমি বগুড়া জেলা হুনি, নুসরাত জাহান রীতি। ধন্যবাদ বইন, বগুড়া জেলা দেখা। তো আপনার ফার্মর মুরুগগুলা দেখাই, আপনার ফার্মর মুরুগ কিন্তু দেখউক্কা 120 টেকা করি কেজি। যেটা আপনার লাল মুরুগ আছে, লাল মুরুগ 450 থাকি লইয়া 500-র উপরে পর্যন্ত আছে লাল মুরুগ। এমনকি ছোটো যেটা কক মুরুগ আছে, সোনালি মুরুগ কিন্তু ভাইয়ে দাম কইছইন, ইনশাআল্লাহ আপনারা হুনতা পারছইন। অনেকে দেখরা কিন্তু আমেরিকা থাকি দেখরা, এক ভাইয়ে প্যারিস থাকি দেখরা। ইনশাআল্লাহ আপনারা কে কোন দেখরা, ইনশাআল্লাহ কমেন্ট করবা, কমেন্টর মধ্যে আপনাইনতর মূল্যবান মতামত জানাইবার চেষ্টা করবা। ভাই, ভালা আছইন নি? ভালা আছি। গরু মাংস কত বিক্রি করা? খালি মাংস? 650। খালি মাংস 650। আর আপনার খাসির মাংস? 550। 550। তো ইটা কিতা সরকারর নিয়ম অনুযায়ী বিক্রি করা নি আপনারা? নিয়ম অনুযায়ী। নির্ধারণ কত করা অইছে? ইখান তো অইছে গিয়া, ওর রেট আছে আপনার 650 আর হাড্ডি মাংস 550। আচ্ছা, এই ভাই, কিন্তু সাইন বোর্ড আছে দেখা যায়, তান-তানোর যে লেখিয়া রাখছইন, এটা মানে আপনারা দেখা যায়, যে মূল্য আছে, মূল্য লেখিয়া রাখছইন, আপনারা যারাও কিনতা চাইবা, ইনশাআল্লাহ, আইবা, আইয়া কিনার চেষ্টা করবা। তো বর্তমানে কিতা মনে করেন, আপনার তো যে বিক্রি, বেচাকিনি কতটুকু ভালা অর? তেমন ভালা না। তেমন ভালা না। আচ্ছা, জাজাকাল্লাহ ভাই। ইনশাআল্লাহ বর্তমান করোনা পরিস্থিতিতে একটু সমস্যা অইবো। আর আমরা একটাও যাই, আরেকটা আমরা মুরগর দোকানো যাই, আর আমরা সাদা মুরগ যাইতাম চাই। ভাই, ব্রয়লার মুরগ কত? আচ্ছা, আপনি কই দেউক্কা। আমি, আপনার অনুরোধ করার কি সমস্যা নাই? ব্রয়লার মুরগ কত করে বিক্রি করা? ব্রয়লার বেচলাম আমরা 120 টাকা। 120 টাকা। জি। দাম একটু বেশি লাগে না নি ভাই? জি না ভাই, বাজারে একটু টান তো, এর লাগিয়া মাল করোনার কারণে কেউ তুলের না, এর লাগিয়া একটু। আর লালটা কত করে বিক্রি করা? লাল আছে? লালটা, লাল আমার গেছে নাই, লাল বাজারো বিকে 460, 470। জি। বেশি লাগে না লালটা পিস? লালটাও বারা থাকি আইতে পারে না, এর লাগি দাম একটু বেশি। আর আপনার পাখিও কিনা আছে দেখি? জি না, একবার পাখি আসলো, আমার শেষ হয়ে গেছে। শেষ হয়ে গেছে? জি। ওকে, ধন্যবাদ, জাজাকাল্লাহ। আসলে আমরা এখন আমরা যাইমুগি আপনাদের এখন খাসি আমরা দেখাইতাম যে খাসি কত করি বিক্রি করা অর। আমরা খাসি এক ভাই দেখি তান দোকানো খাসি আছে। ভাই, ভালা আছইন নি? আলহামদুলিল্লাহ। খাসি কত করি বিক্রি করা কেজি? খাসি আপনার 750 টাকা কেজি। 750 টাকা বিক্রি করা। খালি আর 750 টাকা তো একটু আগে বেশি লাগে না এই দামটা? না, কুরবানির জন্য একটু বেশি আর কি। এখন তো কুরবানির বাজার। আগে কত আছিল ভাই? আগে আছিল আপনার 650, 700 এইভাবে। মোটামুটি 100 টাকা দাম। জি, জি, কুরবানি উপলক্ষে অবশ্যই বাড়ছে। ও, আর এখন আমরা ইনশাআল্লাহ যাইমুগি কাঁচা বাজারো। কাঁচা বাজারো আমরা বর্তমান, আচ্ছা, কাঁচা বাজার বাদে যাই, আর আমরা এখন মাছ বাজারো যাই আর কি, লাল বাজারো মাছ বাজার আমরা দেখাইবার চেষ্টা করি ইনশাআল্লাহ। ভাই, আমি কিনমু ভাই। ভাই, খাসির মাংসের দাম কত ভাই? খাসি, পলাশ দাস ভাই লেখছইন, খাসির মাংস ভাই অইলো গি, ও কইরা যে খাসির মাংস অইলে আপনার 750 টাকা করি খাসির মাংস বিক্রি করা অয়। আপনারা কে কিন্তু দেখরা কইবা ইনশাআল্লাহ, মূল্যবান কমেন্ট জানাইবা। আমরা এখন মাছ বাজার আইছি, মাছ বাজারো আমরা ইনশাআল্লাহ দেখাইবার চেষ্টা করি। আমরা ইলিশ মাছ প্রথমে দেখাইয়ার। ভাই, ইলিশ মাছ, ইলিশ কত করি? ইলিশ কত করি? ইলিশ? 650 টাকা কেজি। 650। 650 টাকা কেজি। এটা কিতা? তালপুরি। চাঁদপুরি ইলিশ, 650 টাকা কেজি। আর আপনার এটা কত? চাঁদপুরি না ওটাও? জি, 850। 850 টাকা। এটা পিস হিসাবে? কেজি হিসাব, কেজি হিসাব। বড়টা? এটা কত? 1050। 1050। ওটা তো চাঁদপুরি। জি। চাঁদপুরি। একটু বেশি লাগে না নি দামটা? আপনার এটা তিনটাও তো তিন সাইজের আপনার আছে, তিনটা কেজি হিসাবে বিক্রি করা। দামটা একটু বেশি লাগে না নি? সাইজের উপরে দাম। বাজার মূল্য। ছোট বড় আর কি সাইজের উপরে দাম আর কি। ছোট বড় না, এবার তো একটু, আর ইলিশ খাইলে, ইলিশ তো সবর প্রিয়। তো ইলিশ যদি আপনারা একটু কম দামে দেইন, আমরা ক্রেতা অকলরে তে সবও খাইতা পারলা, সবর নাগালে থাকলো। বুঝছি। আগে যেন থাকি আপনারা আনইন, অনো দাম বেশি। বুঝছি। তো আমরা আসলে কিছু সুন্দর সুন্দর আমরা গোয়াল দেখিয়ার, বোয়াল, আমরা সিলেটি ভাষায় গোয়াল কই, আসলে অইলো বোয়াল নাম। এরপরে আমরা দেখি গাগট দেখিয়ার, সুন্দর সুন্দর, খুব সুন্দর সুন্দর গাগট। ভাই, গাগটর কত, দাম কত ভাই? এটা সবটি ভাই 3500 টাকা। দাম কিতা একটু বেশি লাগে না নি ভাই? বেশি, এটা মালের চাহিদা বেশি, আর মাল কম, দাম বেশি। মাল কম, দাম বেশি। আর বোয়াল কত ভাই, বোয়াল? বোয়াল কেজি আপনার 750 টাকা, দেশি বোয়াল। 750 টাকা, দেশি, দেশি বলতে গাঙ্গর নি এটা? এটা নদীর মাছ। বুঝতাম কিলা যে এগু গাঙ্গর করি? বুঝতে হয় কি, একটা আছে ইন্ডিয়ান এগু কালা, এটা হলো গিয়ে আপনার হলুদ বোয়াল, এগুলো চিনা যায়। বুঝছি। তো গাগট ভাইয়ে কইরা, গাগটর এই যে গাগট এগুন আপনারা দেখরা, গাগটর দাম অইলো 3500 টাকা দাম কইরা। তো ইনশাআল্লাহ অথবা যদি আপনারা কুনু ক্রেতা কিনতা চাইন, ইনশাআল্লাহ আপনারা আইয়া দেখবা। এক ভাইয়ে লেখছইন মোহাম্মদ মুস্তাফির আরিফ ভাইয়ে লেখছইন যে, আফিফ ভাইয়ে লেখছইন মুরগির দাম কত ভাই? মুরগি অইলে লালটা অইলো গি মুরগি আমরা দেখাইলিছি, লালটা বিক্রি করা অর 750 টাকার উপরে। আর আপনার যে একটা ব্রয়লার মুরগি আছে সাদাটা অইলো গি 120 টাকা করি কেজি বিক্রি করা অর। তো ইনো ভাই, এই যে গোয়ালর ভাই পিস কত করি? কেজি হিসাবে না, কেজি? কেজি কত? 750। 750 টাকা কেজি। একটা তো প্রায় 2 কেজির উপরে অইবো। দাম একটু বেশি লাগে না নি ভাই? দাম এগুলো মাছ তো চাহিদা মাছ, এটা মাছের দাম বেশি থাকে। বুঝছি, এর বাদেও তো আমরা তো নিয়া খাইতাম না নি। ইলা যদি করইন, তে তো আর মাছ ছাড়া খাইতে অইবো। মুরুগ খাইতে অইবো সবে। 700 টাকা কেজি পর্যন্ত রাখা যাবে। 700 টাকা কেজি। আমরা যেলা মুরুগ না খাই মাছ খাইতাম পারি, ওলা একটু আপনার চিন্তা ভাবনা করুন। না, 700 টাকা নিচে পারবো না। 700 টাকা নিচে পারতা না। আচ্ছা। আমরা হিঙ্গি দেখি আর কি, সুন্দর সুন্দর হিঙ্গি দেখউক্কা আপনারা। আমরা বর্তমানে লালবাজার আছি। হিঙ্গি আছে, কই আছে, দেখউক্কা সুন্দর সুন্দর কই। ভাই, হিঙ্গি কেজি কত? কেজি 600। 600 টাকা কেজি। এটা দেশি না? দেশি, দেশি, দেশি। এটা কত? 400, 400। 400। এটা কয় কেজি নেবেন আপনি? 600 টাকা কেজি। আর 400 টাকা কেজি। তো ভাই, এটা দেশি একটা। আর কই কত করি বিক্রি করা ভাই? কই কেজি 180 টাকা বিক্রি করা। আমরা আসলে সুন্দর সুন্দর ফাবিয়া মাছ দেখাই আপনাদের, যে ফাবিয়া মাছ কিন্তু খুব প্রিয় মাছ। তো ফাবিয়া মাছর অনেকর প্রিয় কিন্তু ফাবিয়া মাছ। তো ফাবিয়া মাছ আমরা দেখার চেষ্টা করি। আপনারা কে কিন্তু দেখরা ইনশাল্লাহ কইবা, আমরার লাইভটা ভালা লাগে নি কইবা ইনশাল্লাহ। তো আমরা চাচারে কিন্তু বারবার চাচার, ও চাচার গেছে আওয়া লাগে ঘুরি ফিরি। বাজারো আইলেও ও লাগে চাচারে চাইবার পাইয়া আছে। চাচার ভাগ্য ভালা, চাচা খালি বারবার ক্যামেরাত আইন, আর চাচারে আল্লায় হায়াত দিতা। খুব বেচা কিনা খুব বেশি বাড়ছে। চাচায় তো বালা বিক্রি করইন, আর ই বাজারো চাচা অইলা গি সবর সেরা। প্রচুর বিক্রি। আসসালামু আলাইকুম, বালা আছইন নি? আসসালামু আলাইকুম। চাচা, বেচাকিনি কিলা? বেচাকিনি খুব বালা লাগে। ঈদ উপলক্ষে খুব বালা। সবসময় কম দামি মাছ, মাছ একবারে কম দাম। ফাদিয়া 400 টাকা কেজি, রুই মাছ 350 কেজি। ফাদিয়া মানে জাত জাত আছে, ছোট বড় আছে, ছোটটা হলে 300 টাকা, বড় মাছ হইলে 400 টাকা। আর অন্য কাতল মাছ 350 টাকা কেজি, রুই মাছ 350 টাকা কেজি। হ্যাঁ। চাচা, একটু বেশি লাগে না নি দাম? না, বেশি না, এখানে আরো তো ওলা। কিছু কম বেশ থাকে। মাছ সব সময় সমান থাকে না, কিছু দর। আমরা অন্যান্য জায়গায় 300 টাকা, 250 টাকা বিক্রি করা হয়। কোনোদিন মাছ দাম বেশি থাকে, কোনোদিন মাছের দর কম থাকে। এগুলো একটু বড় বড় লাগে। হ্যাঁ, সবসময় মাছের দর সমান থাকে না। সাইজ একটু বড় লাগে। জি হয়, সাইজ বড়। মাছ আর নাই নি মাছ আপনার? মাছ শেষ হয়ে গেছে, মাছ বেশি বেশি। জি হয়, মাছ বিক্রি হয়েছে ভালো। আলহামদুলিল্লাহ, আল্লাহ আপনার আল্লাহ বরকত দেউক। আর মাছ এখন ওউ শেষ নি না মাছ? আর এগুন বিক্রি অইলে যাইবা গি বাড়ি? বালা আছইন তো চাচা? জি, আলহামদুলিল্লাহ, বালা। এই সময় আপনার পরিস্থিতি কিলা চলে? ও, কি বালা, বালা হচ্ছে, খুব বালা। আলহামদুলিল্লাহ। জি, আলহামদুলিল্লাহ। ধন্যবাদ চাচা। জাজাকাল্লাহ, আসলে আমরা আরো দেখাই আর কিছু মাছ, চিংড়ি মাছ কিন্তু অনেকর প্রিয় কিন্তু চিংড়ি মাছ। আমরা দেখাই ইনশাল্লাহ। চিংড়ি মাছও দেখাই। আর এক ভাইয়ে লেখছইন, এক ভাইয়ে লেখছইন, সরি, ভাই, ইলিশের খবর কিতা? ভাই, ইলিশের দাম অনেক বেশি। তো আমার ভাই, ইটা চাঁদপুরি নি ইলিশ? চাঁদপুরি নি একটা? তো চাঁদপুরি ইলিশ কত করি বিক্রি করে? একটু মাইক, মাইক। চাঁদপুরি ইলিশ ভাই, ইটা 1000 টেকা, 800 টেকা, 900 টেকা কেজি বিকে। একটা আছে 1 কেজি 400 গ্রাম, 1000 টেকা কেজি বিকের। 1 কেজি 400 গ্রাম। বেশি না, এগুলা তো কম, এগুলা তো কিছুদিন আগে বিকছে 1500, 2000 টেকা কেজি, 1.5 কেজি আলা সাইজ। এখন অনেক সস্তা। এটা হলো রূপচাঁদা, এটা কেজি বিকে 650 টেকা। খুব সুন্দর সুন্দর মাছ দেউক্কা, রূপচাঁদা কিন্তু 650 টেকা করি কেজি বিক্রি করা ভাইয়ে। আর ইলিশ এক ভাইয়ে দেখাইছে, ইলিশ কিন্তু 1000-র উপরে, ইলিশও কিন্তু চড়াও দাম দেখিয়ার, আমরা যতটুকু দেখিয়ার। তো চিংড়ি দেখতার লাগি আমরা দেখাই যে চিংড়ি মাছ কিন্তু সবর প্রিয়, এমনকি আমারও প্রিয়। কিন্তু সত্যি কথা, যখন চিংড়ি টেকা পয়সা কম থাকার দায় আসলে চিংড়ি মাছ খাওয়া হয় না, হাছা সত্যি কথা দেখান। তো ইটা অইলে কি ধনী যারা আছইন, ইটা বিত্তশালী, তারা চিংড়ি মাছ খাইতা পারবা সব সময়, প্রতিদিন কুকুর খানি অইলেও। কিন্তু আমরার লাগি মাসো একবার হয়তো বা চিংড়ি মাছ খাইতাম পারি, বিশেষ করি বড় মাছর কথা কইয়ার। তো ভাই, চিংড়ি কত করি কেজি ভাই? চিংড়ি বিকে 500 টেকা, 550 টেকা, 600 টেকা, তিন পদে। তিন পদে বিক্রি হয়। হ্যাঁ, তিন। একটা কত ভাই? একটা বিকে 600। 600। আচ্ছা। আউটা বিকে 600। আউটাও 600 টেকা। আউটাও 600, আউটাও 600। আচ্ছা, ভাইর গেছে ইনো আছে তিনটা, আপনার তিনটাও আছে, তিনটা আইটেম আছে, ছোট বড় আছে। তো ভাইয়ে কইরা 600 টেকা করি কেজি অইলে চিংড়ির তিনটা তিন জাতর অইলেও কিন্তু তিনোটার দাম একই সমান, একই সমান। তিনটা তিন, জি। তিনটা তিন জাত বলতে ভাই, একটু কইবা? তিনটা তিন জাত, একটা অইলো বাগদা, একটা গলদা, বুঝছইন নি? আর অইলো দেশি, মানে এটা সিলেটি মাল, এটা অইলো 600 করি, মানে তিনটা তিন কোয়ালিটির। ধন্যবাদ। বোয়াল আপনার নি ভাই? বোয়াল কত করি বেচরা? বোয়ালের কেজি 620 টেকা। লোকাল বোয়াল, লোকাল। 620 টেকা। 620 টেকা সিলেটিটা। লোকাল। দাম বেশি লাগে না নি ভাই একটু? মাল শর্ট তো, লোকাল মাছ কম। এর লাগি। আচ্ছা, আসলে কিন্তু আর একটা, আমরা কিন্তু বাইং দেখতাম পারি, কিন্তু খুব সুন্দর সুন্দর বড় বড় বাইং কিন্তু খাইতে কিন্তু খুব মজা। আমার আর খাইতে মজা লাগে না, আমার মজা লাগে, আমার খান আমি কইয়ার, কিন্তু খাইতাম পারি না, ওই লাগে সমস্যা। তো আমরা বাইং দেখুন, বাইং আমরা, বাইঙ্গর দাম আমরা জিজ্ঞাসা চেষ্টা করি। সিনিয়র ব্যবসায়ী বাজার। ভাই, আমি মাতা মাতি লাও, মাতি লাও। আমি মাতা না। মাতি লাও। ও মাতা আছে না। মাতি লাও। মাতা না। ও, আপনার মাঝে না। আচ্ছা, ভাই, বাইং কত করে বিক্রি কররা? 850, 850। বাইং হলে 850। দেশি সুরমার লোকালটা। আরে, ইয়াতে ফোন না। দেও বা, তুলা দেও বা। আগো বা। আপনি কোন? ইকটা কি জাত মাছ ভাই? পোনা। পোনা, হৌলর পোনা। হৌলর পোনা। হৌলর পোনা ভাই কত করি বিক্রি কররা? 600 টেকা কেজি। হৌলর পোনা কিন্তু খুব স্বাদ, কিন্তু খাইতে মজা। তো হৌলর পোনা 600 টেকা করি বিক্রি কররা ভাইয়ে। ইনশা খুব সুন্দর সুন্দর মাছ কিন্তু দেখতে লাগে। আপনি দেখউক্কা, বাইং দেখউক্কা, বাইং হৌলর পোনা কিন্তু খুব মজা। ভাই, ই মাছটার নাম কিতা? কুড়াল। কুড়াল মাছ। ইটা সাগরর মাছ। সাগরর মাছ। ভাই, কুড়াল মাছ কত করি বিক্রি কররা ভাই? ভাই, কুড়াল আপনার নি? কত করে কেজি? 500 করে। ইগু কয় কেজি অইবো ভাই? খুব গরম। 5 কেজি অইবো। তা কি প্রায় 2500 টেকা দাম অইবো মোটামুটি। তো আসলে আরও কিছু আমরা মাছ দেখাই আর আপনাইনতরে, সুন্দর সুন্দর মাছ। ফাঙ্গাস আপনাইনতরে দেখাই। অনেকে আসলে ফাঙ্গাস প্রিয়, কিন্তু আমি কিন্তু ফাঙ্গাস খাই না। কিন্তু আপনারা যারা ফাঙ্গাস খাইন, তানতানোর উদ্দেশ্যে আমরা দামটা জিকাইয়ার। ভাই, ফাঙ্গাস, সালাম আলাইকুম চাচা, ভালা আছইন নি? ফাঙ্গাস 150। জি, আর কই অইলো 160 টেকা। ইতা পুকুরের ফাঙ্গাস। পুকুরের ফাঙ্গাস। কই কত করে? কই আপনার 160 টেকা। আচ্ছা, ফাঙ্গাস তো অইলো কি পানির লাগান হস্তা থাকে। এগুলো বালাটা না। ও, জিত্তাটা, মরাটার দাম কইছে। এখন খাইন কিতা, ওই যে ওটা কই খাইরা, ফাঙ্গাস খাইরা, তেলাপিয়া খাইরা। জি। হস্তা মাছ খালি হারাইরা। অন্য কোনো মাছ খাইরা না। আপনি ফাঙ্গাসর, কি যে ফাঙ্গাস, এগুলো টানাইলে ওই সস্তার মাঝে তো ফাঙ্গাসও হস্তা, আর কই হস্তা, ইঙ্গি হস্তা। জি, 150। 150 করে হইলেও তো এগুলো একটার দাম তো প্রায় 500 কান্তা আছে এই বুঝি বল। 500 কি ওর যাইতো, 200 হয় না। ওই ইটা ইটি করিও না বে আলাই। চাচারে কিতা কইলা? চাচা, আপনার নামটা কইবা, বাড়ি কোন জায়গা? জি? বাড়ি আমার নাম হইলো মনু। আপনার নাম মনু, বুঝছি। বাড়ি কোন জায়গা, চাচা? বাড়ি সোনাপুর। আচ্ছা, চাচা, ব্যবসা করছেন কয় বছর? অনেক দিন অইছে, চাচা। ব্যবসা এক কোটিপতি হইতে পারছেন নি? কিওর অইতো, তো চলরাম খাইরাম, ও তো আর কিতা। আর এটা ও যে টাইটেল কইরা সবে দিলে আপনি বলে ভালা ব্যবসা করিয়া। ইতা হালা, হালা কুটুম অকল, ইতা হালা, ইতা হালা না, হালা না অইলে ইতা ঢং করতো না। তারা তো কইন আপনি বলে ব্যবসা করে কোটিপতি হয়ে গেছেন। ইতা তো কইবো, খোরার মুখে ধরতে হবে। ইতা দুশমনি করলা নি আপনার লগে? ইয়াও খুব দুশমনি করলাম। দুশমনি করার কারণটা কিতা? ব্যবসা করি চলি যাইলাম যে। ওই যে আপনি জায়গা দখল করে বই রইছেন। জি ও। হিংসা লাগে। তারা সিট পার না। আচ্ছা, কত বছর, কতদিন হইছে ব্যবসা আপনার? ওই যে 30-32 বছর। মাশাআল্লাহ, 30 বছর ধরে লালবাজার কতদিন ধরে ব্যবসা করেন? ও লালবাজারও, আর কোনো খানো বেশি না। 30 বছর, তো আপনি পুরা ইন্দোর বড় ব্যবসায়ী। তো একদিন আইলে 3 দিন নাই। একদিন আইলে 3 দিন নাই। মানষে কয় না নি, কিছু না ঘটে, কিছুটা না সত্য বটে। তো তারা লেখান কইরা 30 বছর ধরে আপনি ব্যবসা করেন, নিশ্চয়ই আপনার ব্যাংক ব্যালেন্স তৈরি করেছেন আপনি। ব্যাংক ব্যালেন্স নাই, এমনি ধরুন একবার সাধারণ চলার পথ আছে। ই আমার হউর। আচ্ছা, কিতা কইরা? ও দেখছেন? ই আমার হউর। বেটার ফুড়ি বিয়া করছি আমি। বুঝছি। চাচা তো কইরা দুই তালা বিল্ডিং। বিল্ডিংয়ে তো ভাত খাবাইতো না রে বাবা, চলতে হইব। বুঝছি। চাচার কথা কোনটা কইবা? চাচা যে তাই তো বলতে হইব, তাই ব্যাংক ব্যালেন্স কি লাভ? তানে জিকাইলে পাইবা আমার শ্বশুরে। আমি কইলে তো কইবা, আমি বানাইয়া কইলিছি। হ্যাঁ, বেটা, আপনার ধারণা কই দেউক্কা। আমার তো এই বহুত উপরে। এরলাগি তো বেটার ফুড়ি বিয়া করছি আমি। বুঝলা নি, তাই কিতা কইরা? একটু পরে দুর্নীতি তোমার সমস্যা নেই, তো আপনার করে। আচ্ছা, ব্যবসা করিয়া যাউক্কা, আল্লাহ নেক হায়াত দান করুক আপনাইনতরে। ধন্যবাদ। তো আসলে আমরা কিছু, আমরা লাইভর মাঝে কিছু আমরা ঢং ঢাং করিয়ার, আপনারা কুনতা মনো করইন না জানি। আরো কিছু আমরা বাইং মাছ দেখা যায়, কিন্তু বড় বড় বাইং। ভাই, বাইঙ্গর কত করি কেজি বিক্রি কররা? কিলো 1000, 1000। কিলো 1000। ছোটটা 700 টাকা কিলো। এটা 600 টাকা। গাগর কেজি 800 টাকা। একটু বেশি দাম লাগে। ভালো মাছ, তাজা মাছ। একটা তো 100 দাম তো বাকি হয়ে যাবে। জি, জি। বাইং ভাই, বাইং কত দাম দিতে হবে? বাইং তো বাইং বড় বাইং তো। আপনারা খাইতে তো বাইং খাইতে। বড় সাইজ, সাইজ বড় তো, এর লাগি দাম বেশি। না খাইয়া বাইং খাইতাম পারি। জি, জি। অথবা মাছ খাইতাম পারি। জি, জি। মাছের দাম দেখি আছে। মুরুগ ছাড়া তো আর মাছ খাওয়ার কোনো উপায় নেই। ওকে ভাই, ধন্যবাদ। আসলে আমরা মাছ বাজার দেখি, মাছ বাজারের সৌন্দর্যটা, অনেকে মাছ কিনার লাগি আগ্রহী থাকইন। তো আমরা ইছা, ছোটো ছোটো যেগুলো ইছা, অনেকের প্রিয় কিন্তু ছোটো ইছা, আমরা ছোটো ইছাগুলো দেখাইবার চেষ্টা করি। আর ভাই, ইছা কত করি? 380। 380 টাকা ইছা। 380। আচ্ছা, বেশি দাম লাগে না রে ভাই? জি না, এখন কই আগে বিকছে 500, 450, এখন 380, মাল আইছে কিছু। টেংরা কত করি ভাই? টেংরা অইলো গি 350। 350 টাকা টেংরা। জি অয়। ইটা কি জাত মাছ ভাই? ইটা পাঙ্গাস। পাঙ্গাস মাছ। পাঙ্গাস কত করে বিক্রি কররা? 140। 140 টাকা। ইটা 2-2.5 কেজি সাইজ। আপনারা দেখরা ইছা, আমরা একটু ছোটো ছোটো টেংরা দেখাইছি এবং পাঙ্গাস দেখাইছি। ইনশাআল্লাহ আপনারা যদি কেউ কিনতা চাইন, ইনশাআল্লাহ আইবা, আইয়া কিনার চেষ্টা করবা। আতাউর রহমান ভাইয়ে লেখছইন বাঘা ফরগনা বাজার। ধন্যবাদ ভাই, বাঘা ফরগনা বাজার দেখরা। ফরগনা বাজার একটা ঐতিহ্যবাহী বাজার, বাঘা, বিশেষ করি বাঘা ইউনিয়নর। আমরা আর একটু ছোটো ছোটো মাছ দেখাই, ইনো মিক্স মাছ দেখাই আপনাদের। ভাই, ইনো কিতা কিতা মাছ আছে একটু কইবা? ইনো আছে ভাই ভ্যারাইটিস মাছ, আইড় মাছ, বাসা মাছ, গুলশা টেংরা মাছ, চিংড়ি মাছ। আবার কউক্কা নামটা। আইড় মাছ, বাসা মাছ, চিংড়ি মাছ, রিটা মাছ, গুলশা টেংরা মাছ। এগুলোর দাম কত ভাই? এগুলা কেজি হিসাব বিক্রি করি আমরা। কেজি হিসাবে বিক্রি করেন? জি। কেজি কত ভাই? কেজি আমরা বিক্রি করি 550। মিক্স নি, মিক্স? মিক্স মাছ। 550। 550। মজার মাছ আছে। জি। এগুলো অইলো নদীর মাছ। আপনারা যদি কেউ আরো কিছু ছোটো ছোটো মাছ দেখাই আমরা। ভাই, মাইকটা ধরবা। আপনার মুখে মুখে first to last হইয়া যাচ্ছে। এটা কাসকি মাছ ভাই, 400 টাকা কেজি। এই চিংড়ি মাছ অইলো 400 টাকা কেজি। এটা ছোটো মাছ 250, 300 টাকা কেজি। 400 টাকা কেজি ভাইয়া। মলা মাছ 300 টাকা কেজি। জি না, 19 সরপুঁটি ভাই। 200 টাকা কেজি, 150 টাকা কেজি। এটা 200 টাকা কেজি। হ্যাঁ। ভালা আছইন তো? জি, ইনশাল্লাহ ভাই, ভালা। জাজাকাল্লাহ। তো আসলে আমরা এখন আমরা বড় বড় বোয়াল দেখিয়ার, বড় বোয়াল গুনতা দেখাইবার চেষ্টা করি আপনাইন্তরে। সুন্দর সুন্দর বোয়াল কিন্তু জানি আর না, দাম হুনলে অথবা জুয়েব ভাই, সালাম আলাইকুম। সালাম। বোয়াল কত করি ভাই? বোয়াল 650 টাকা কেজি। 650। একটা কত কেজি ওজন অইবো? তবে বিভিন্ন ধরনের ওজন আছে, 6 কেজিও আছে, 3 কেজিও আছে, 5 কেজিও আছে, 8 কেজিও আছে, বিভিন্ন ধরনের। এটা কত? এটা হলো মানে 3.5 কেজি। 3.5 কেজি। জি, জি। কেজি কত কইছেন? 650। 650। মোটামুটি আপনার 2000 উপরে। জি, জি, জি। এটা কত ভাই? এটা তো খুব বড় বোয়াল। এটা 6 কেজি ওজন। 6 কেজি। এটা সেম 650? না, না, 1000 টাকা কেজি। ব্যতিক্রম কিতা? একটা ডিফারেন্স কিতা? এটা হলো বড়, এটা ছোট। বড় ছোট। জাত এক সমান নি? জি, জাত এক সমান। আর কিতা গাঙ্গর নি না? এটা আরো, আরো। সুনামগঞ্জে আরো। আর এটার নাম কিতা ভাই? চিতল, চিতল। চিতল কত করে বিক্রি করা? তা চিতল কেজি 750। চিতল তো সবচেয়ে একটা প্রিয় মাছ, সবরও প্রিয় মাছ, জি, জি। খাইতে খুব মজা চিতল মাছ। 750 টাকা, এগু কিতা আর কম রাখা যায় না নি ভাই? 750 টাকা। তবে আপনারা দেখা যায় চিতল মাছ যেটা কিন্তু খুব মজার মাছ, কিন্তু চিতল মাছ 750 টাকা করি চিতল মাছ ভাই বিক্রি কররা। তো ইনশাআল্লাহ যদি আপনারা ক্রেতা যারা কিনতা চাইন, কিনলে অথবা আরো কম দামে রাখতা পারবা। তো আপনার বড় বোয়াল দেখউক্কা, বড় বোয়ালও কিন্তু 1000 টাকা, 1000 কেজি কইছইন, 1000 টাকা করি কেজি ভাই বিক্রি কররা, এগু বড় বোয়াল। আর এই আপনার যেটা ছোটো যেটা বোয়াল, এটা 650 টাকা করি বিক্রি কররা। তো আমরা আবার আপনাদের চিংড়ি দেখাই, চিংড়ি, সুন্দর সুন্দর চিংড়ি মাছ, পাবদা মাছ, সিলেট টু লন্ডন। তো আমরা চিংড়ি মাছ, মানে পাবদা, আরও কিছু পাবদা মাছ দেখাইয়ার। বিশেষ করি পাবদা কিন্তু আমার একজন খুব প্রিয় মাছ, পাবদা মাছ খাইতে খুব মজা। ভাই, পাবদা কত করে দিচ্ছ? পাবদা 400, 350 টাকা কেজি বিকে। অত দাম কেনে? দাম বাড়ছে তো, এখন গাড়ি তো আইতে পারে না, এর লাগি দাম বাড়ছে। বুঝলেন? চিংড়ি কত করে একটা? 600 আর 550 ছোটোটা। কোন জাত? এটা বাগদা চিংড়ি। জি। একটা বাগদা চিংড়ি। বাগদা, বড় আর ছোটো। পার্থক্য আছে, 50 টাকা পার্থক্য। ব্যবসা কিলা চলে, ভালা চলে? না, খুব খারাপ অবস্থা, খুব খারাপ বাবা। ব্যবসা বাণিজ্য নাই কইলে সারে। বলতে কিতা, কেজিতে 20 টাকা করি লাভ করি পুষাইল যায় না, পুষাইল যায় না ভাই। আচ্ছা। আসলে বর্তমান করোনা পরিস্থিতি কিন্তু সবরও কিন্তু অবস্থা সংকটাপন্ন। তো তার পরিপ্রেক্ষিতে আমরা ব্যবসায়ী কিন্তু কইরা তান চাইন অনেক সমস্যাত আছইন, সমস্যাত আছইন। ভাই, আপনারা তো খুব মজা মজা পান দেখিয়ার বানাইরা। দেখি একটু। আসলে আমি নিজে পান খাই না, কিন্তু যারা পান খায় তারা পানর স্বাদ বুঝতে পারে, পান কি জিনিস। তো ভাই, আপনার পরিস্থিতি কিতা? পরিস্থিতি ভাইয়া আছে মোটামুটি ভালা, করোনার লাগি মানষে পান খাওয়া বাদ দিলা। কেনে ভাই, পান খাওয়া বাদ দিলে এটা কেনে? তো যে তো সিগারেট খাইবার সিগারেট খারু, যে পান খাইবার তো পান খারু, আর বর্তমানে তো বিশেষ করি 2 মাস 1 মাস ধরি তো সিলেটো করোনা মানাও অর না। অভাব তো বেশি মানষর, অভাব তো বেশি। ভাত, চাউল, ডাইল ওগুলা খাইতে অইবো, মাছ খাইতে অইবো, পান সিগারেট কম খার। লগে পানও কিছু কিছু হঠাৎ খাই, আগে যেলা বেশি খাইতা, ইলা বেশি খাইরা না, কম। কম, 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 কম। এটা তো আপনি অনেক সমস্যাত আছইন, পান খাইরা না। জি, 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 কম কম খাইরা। আসলে আপনারা যারা পান খাইরা না, পান খাওয়ার চেষ্টা করবা, বেশি বেশি খাওয়ার চেষ্টা করবা। করোনার মাঝে খাউক্কা পান, আর ভাইর দোকান থাকি পান লওয়ার চেষ্টা করবা। মজা মজার পান আমরা দেখিয়ার যে খুব সুন্দরভাবে পান বানাই। ভাই, অউ পানটা কিতা দি, কিতা কিতা দিছইন? তো মোমো, কুন্ডু, মতি, খাইনি, ডিলার, এগুলা কি ভ্যারাইটিস। এটা কত করি? 5 টাকা পিস। 5 টাকা। দাম কম আছে, দাম সস্তা। ওকে, ধন্যবাদ। ইলিশ মাছ কিন্তু আমরা দেখিয়ার যে ইলিশ মাছ, দেখো, কত বড় বড় মাছ আছে, অনেক বেশি অংশ কিন্তু ইলিশ মাছ। আমরা বেশি অংশে দেখিয়ার কিন্তু ইলিশ মাছ বেশি বাজারো। ভালা আছইন নি ভাই? আসসালামু আলাইকুম, ভালা আছি। মোহাম্মদ কামাল আহমদ। কতদিন ধরে ব্যবসা করা ভাই? ব্যবসা করাম প্রায় 25 বছর ধরে। কিন্তু এই যে মার্কেট, সিলেটের এইটা একটা ঐতিহ্যবাহী মার্কেট। আমাদের প্রবাসের অনেক ভাইয়েরা প্রবাস থেকে আসে, খুব আশা করি আসে এই মার্কেটে মাছ ক্রয় করার জন্য। কিন্তু এই মার্কেট হলো গিয়া জাতীয় পুরস্কারপ্রাপ্ত মার্কেট। কিন্তু বর্তমান এমন এক পরিস্থিতি আইয়া দাঁড়াইছে ভাই, যে হকার্সের কারণে আমাদের মার্কেটের এই দেখেন ক্রেতা শূন্য মার্কেট, কোনো ক্রেতা নাই, শুধু মাছ আছে। আমাদের পিঠ দেয়ালে ঠেকে গেছে, কিন্তু ক্রেতা নাই, বুঝছেন নি, লস দিতে দিতে। কিন্তু এত সুনামধন্য মার্কেট শুধু এই হকার্সদের কারণে নষ্ট, কিন্তু প্রশাসন কোনো ধরনের কোনো একটা ব্যবস্থা নেয় না। এটা আপনাদের দুটা কথা বলার জন্য, আপনার সুযোগ দেওয়ার জন্য আপনাকে অনেক ধন্যবাদ। ধন্যবাদ ভাই। ইলিশ ভাই কিলায় বিক্রি করা ইলিশ? ইলিশের রেট একবারে বড়। এই যে মাছটা, 1 কেজির উপরে সাইজ মাছ, বুঝছেন? এই মাছটা আগে বিক্রি, আমরা নিজে কিনিয়া আনতাম 1500-1600 টাকা কেজি। এখন বর্তমানে মালের রেট কম, বিদেশ যাচ্ছে না মাল, তাই 1000 টাকা, 900 টাকা কেজি বিক্রি করতেছি 1.5 কেজি সাইজের মাছ, বুঝছেন? এই মাছ কোনো এক সময় আমরা 1500-1600 টাকা কেজি কিনে আনছি, বুঝছেন? চাঁদপুরি অরিজিনাল। চাঁদপুরি কিন্তু সবচেয়ে মজার মাছ চাঁদপুরি। হ্যাঁ, পদ্মার ইলিশ হইল সবচেয়ে সুস্বাদু ইলিশ, বুঝছেন? আবার সাগরের ইলিশের স্বাদ একটু কম, কিন্তু লোকাল নদী যেগুলো আছে, এগুলার মাছের স্বাদ এখনো আছে। আপনার কাছে মনে হয় শুধুমাত্র ইলিশ আছে? হ্যাঁ, আমাদের কাছে শুধু ইলিশ। 25 বছর যাবত খালি ইলিশই বিক্রি হয়? হ্যাঁ, প্রতি 12 মাসই আমাদের ইলিশ বিক্রি হয়। ইনশাআল্লাহ আমরা যদি দেশ প্রবাস থেকে দেখলাম, আমরাও ইনশাআল্লাহ কোনো সময় ইলিশ লইতে হইলে আমরা আইবো ভাইর কাছে। জি, সবাইকে ঈদ মুবারক, ধন্যবাদ। ঈদ মুবারক। ধন্যবাদ। খুব আসলে ইনো দেখিয়ার সব ইলিশ মাছ বিক্রি কররা। তো ই সাইডর সবে মোটামুটি ইলিশ, ভাইও কিন্তু, ভাইয়ে কইলা তাইন 25 বছর যাবত ইলিশ মাছও বিক্রি করা। তো আমরা ইনশাআল্লাহ আর একটু দেখি, আপনে দেখউক্কা, আবার কিন্তু বোয়াল মাছ আছে, যারা বর্তমানে জয়েন অইছইন, তান ভিউয়ার্স আপনাদের দেখাইতাম চাইয়ার। তো বোয়াল মাছ দেখউক্কা, ইনো রুই মাছ আছে, সুন্দর সুন্দর রুই মাছ, খুব বড় বড় মাছ আছে। তো ডিম দেখিয়ার আমরা, মাছর ডিম। চাচা, ই জিনিস কিতা? ইটা কিতা চাচা? ডিম। চাচা, ডিম কত করি বেচরা? আপনার নাই। ইনো মাছ দেখউক্কা, মাছ কাটি কাটি মাছ রাখা অইছে। খুব ইনো আমার মনে হয় রুই মাছ অইতে পারে। রুই মাছ কাটিয়া রাখা অইছে বা কেজি হিসাবে বিক্রি করবার লাগিয়া, সবর সুবিধার্থে। যে শুটকি বাজারো, ফখর আমিন ভাইয়ে কইরা, "ভাই, একটু শুটকি বাজারো যান, আমাদেরকে দেখান।" জি ভাই, ইনশাআল্লাহ আমি শুটকি বাজারো যাইয়ার, আপনে জয়েন থাকউক্কা। আর কে কুন জাগায় দেখরা ইনশাআল্লাহ আমরারে কইবা। আমরার বাজারর লাইভটা আজকে ভালা লাগেনি, আপনে তো কমেন্টর মাঝে জানাইবা। ভাই, ডিম এগুন আপনার নি? আচ্ছা, আমরা ভাই ফোনো মাতো আছইন, ইনশাআল্লাহ আমরা পরবর্তীতে দেখাবার চেষ্টা করি। ছোট ছোট বড় বড় অনেক মাছ আছে, অনেক সুন্দর সুন্দর মাছ আছে, আপনাদের দেখাইয়ার আমরা লাল বাজারর। ওকে, টেংরা, ছোট ছোট টেংরা আছে, ছোট ছোট বাইং আছে, আমরা দেখিয়ার যে বাইং, টেংরা, অনেক সুন্দর সুন্দর মাছ কিন্তু বর্তমানে লাল বাজারো উঠছে। তো আমরা দামটা জিকাইবার চেষ্টা করিয়ার ভাইরে, ইনশাআল্লাহ। ভাই, টেংরা কেজি কত? 450 টাকা করি টেংরা বিক্রি করা অর। আর আপনার ছোট ছোট গুতুম কত করি ভাই? 300 টাকা কেজি। এক দাম নি? কুনু বেশ কম নাই? কেনে ভাই? অতিরিক্ত কইলে কাস্টমার আইতো না। না, আইতো না। কমায় কইছি। কমাইয়া কইছে না। টেংরা কত? টেংরা কত বা কেজি? বাজার দেখিয়া সুন্দর সুন্দর ছোট ছোট হউল দেখি আমরা। হউল কত করি ভাই? হউল কেজি নিলে 500 টাকা। 500 টাকা করি হউলর কেজি। আচ্ছা। আসলে খুব সুন্দর সুন্দর মাছ কিন্তু দেখরা আপনারা যে লালবাজারো, লালবাজারো কিন্তু সবসময় আপনারা জানেন যে টাউনর মাঝে, বিশেষ করি নগরীর ভিতরে কিন্তু লালবাজার কিন্তু একটা কিন্তু খুব বড় বাজার, ঐতিহ্যবাহী বাজার। ই বাজারো কিন্তু অনেক সুন্দর সুন্দর বড় বড় মাছ প্রায় সময় উঠে। তো আমরা দেখাই, দূর থাকি আমরা দেখাই আপনাইনতরে যে মাছ দেখউক্কা কিন্তু সুন্দর সুন্দর মাছ। তো আমরা কার্পু মাছর, সব মাছর আমরা দাম দেখাই, এখন কার্পু আমরা দেখি, ভাইর গেছে কার্পু আছে। আসসালামু আলাইকুম, ভালা আছইন নি? আলহামদুলিল্লাহ। মোটামুটি ভালা চলের ভাই। কার্পু 200 টাকা, 220 টাকা কেজি। জি অয়। ইটা 2.5 কেজি ওজন। জি অয়, জি অয়, কম আছে। তেলাপিয়া 110 টাকা, 20 টাকা কেজি। গোয়াল আপনার 300, 350। ইটা আপনার সুনামগঞ্জি। অউটাও কার্পু। অউ সমান 220 টাকা, 200 টাকা। আসলে আমরা, ভাই, আপনার কাছে সবচেয়ে বেশি মাছ মনে হয় আপনে লইয়া বইছেন। আপনার কাছে মাছ বিক্রি অইছে না? বেচা কিনা নাই। থাকলে কিতা অইবো, আমি তো বেচতাম পাররাম না, কাস্টমার নাই, খুবই কম। ইটা গাছ কাপ। তা 180, 200। জি অয়। 220, 30। ওলাও। না, সমস্যা আছে, নষ্ট অইযায় তো, নষ্ট অইগেলে ধরিলাইন আমরা চালানটা আনলাম, আনি আর তারা টেকা টুকা দিতাম পারলাম না, কত ধরনর অসুবিধা, বেচা কিনা অইলে তো একটু ভালা অয়। ধন্যবাদ ভাই। আসলে এখানে আমরা দেখি যে মাছ কিন্তু খুব বড় বড় মাছ, সুন্দর সুন্দর মাছ আছে, মাছগুলা কিন্তু খুব সুন্দর লাগে দেখতে। তো আমরা ফাবিয়াও দেখাইছি, গাগর দেখাইছি, অনেক সুন্দর সুন্দর মাছ আছে, আমরা মাছগুলা দেখাইবার চেষ্টা করছি। ইনশাআল্লাহ আমরা, আপনারা অনেক হুটকি কইছইন দেখতা, তো আমরা হুটকি বাজারো যাই আর কি, হুটকি আপনাদের দেখাইবার চেষ্টা করি। আর আমরা শুটকি যে, আমরা হুটকি কই সিলেটি ভাষায়, কিন্তু শুটকি, শুটকি বাজারটা আমরা দেখাইবার চেষ্টা করি ইনশাআল্লাহ। আপনার লগে তাও ফ্রান্স থেকে দেখতেছি কোন বাজার অবস্থান ভাই, লাল বাজার আছি বর্তমানে ভাই। ধন্যবাদ, জাজাকাল্লাহ। তো আরেক ভাই লেখছইন ভাই, ভাইয়া ইলিশা, আমি কুয়েত থেকে। আচ্ছা, ইলিশা এক ভাইয়ে জিকাইরা, আবার আমরা ইলিশা, সাইদ আলী ভাই ইলিশা দাম কইছইন, তো ইলিশার আমরা দাম আরবার জিকাইলিয়ার। ভাই, ই ছোট ইলিশা কত করি? কেজি 600 টাকা কেজি ভাইয়া। এগুলো তো চাঁদপুরি। জি, চাঁদপুরি মাছ। 600 টাকা কেজি। আর এটা কত? এগুলো 1150 টাকা কেজি। ওটা চাঁদপুরি। জি। এটা কত? এগুলা 900। 900 টাকা কেজি। এটা? এগুলা 750। 750 টাকা। সবচেয়ে দাম একটা কম। ছোট, জি। এটা দাম আবার খুব কাছে, কত কইছেন? 600 টাকা। 600 টাকা। এক ভাই আমরা জিকাইছিলাম যে ওই ইলিশা কত করি বিক্রি করো, তো আমরা তান, আমরা ভিউয়ার্স ভাইর উদ্দেশ্যে, তান আবেদনের পরিপ্রেক্ষিতে আমরা ইলিশা দেখাইছি। তো ওখানে তো কিন্তু বড় বড় ইলিশা আছে, বিশেষ করি আপনারা লালবাজার আইলে ইলিশা কিন্তু দেখতা পারবা আপনারা। আর দাদা ইলিশা কিন্তু বড় বড় ইলিশা, সুন্দর সুন্দর ইলিশা আছে। ভাই, একটা কেজি কত? কেজি 1300 করি বেচরাম। 1300 করি বিক্রি করা, চাঁদপুরি নি? চাঁদপুরি একদম। বেশি লাগে না ভাই? বেশি না, কমও আছে আপনার। ইটা 1500-1600 টাকা কেজি বিকছে, এখন 1300 টাকা, 400-500 টাকা কমছে। ওকে ভাই, ধন্যবাদ। তো আমরা এখন শুটকি বাজার যাই আর কি, আমরা শুটকি দেখাইবার চেষ্টা করি আর ইনশাল্লাহ। তো শুটকির যে অনেকে শুটকি দেখাইতাম। দুঃখ বলতে কি যার দুঃখ আমরা তো জানি আর না। আচ্ছা, বাইরে ভাই ভালা আছইন নি? জি, ভালা ভাই, আপনারা তো ভালা। দুঃখ, আমরার অবস্থা বেশি খারাপ, 3 মাসর ভাড়া একটা অইতাছে, আর এখনো তো বনি অইছে না। মানে কার গেছে আমরা দুঃখ কইতাম? লকডাউন তো খুলছে, খুললে কিতা অইবো, কেউ মানে, কেউ মানে না। সরকারে কইয়া তো লাভ অইতো না ভাই, আমরা তো সরকারে দেখের, জানের, বুঝের, হকলতা বুঝের। আমরা ভাতও খাইতাম পারি না, বাসা ভাড়া দিতাম পারি না, ঈদর পয়সাও নাই। 3 মাসর দোকান ভাড়া একটা অইতাছে, আর কুনতা করার নাই ভাই আমরার। আল্লাহ। জি না, জি না, জি না, জি না। আপনে আরো মার্কেটো দিয়েছেন যে কত? না, ক্যাশ দেখার দরকার নাই। আচ্ছা, কইলাউক্কা কিতা ভাই? আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা, কউক্কা। ইটা অইলো মলা মাছ। ইটা কেজি 650। 650। আচ্ছা, জি। আমরা দেখা যায় মলা মাছ দেখতা 650 টাকা কেজি। জি। এটা কত? এইটা হইলো চকলেট মাছ, এটা হইলো 700 টাকা। ইটার নাম কিতা ভাই? কত করি বিক্রি কররা? 500 টাকা করি ইকটা বিক্রি করা অর মলা মাছ। আপনার ইগু কিতা কইবা নি একটু? গজার মাছ, গজার মাছ কত করি বিক্রি কররা ভাই? 1200 আছে, 900 আছে, 1000 আছে। 1200, 1300, 1000 টাকা করি বিক্রি কররা। তো আসলে আমরা দেখি এই শুটকি, আরও আমরা শুটকি দেখাইবার চেষ্টা করি। আছে সাফা শুটকি, বিভিন্ন শুটকি আছে, শুটকিগুলা দেখাইমু ইনশাল্লাহ। ভাই, ভালা আছইন নি? জি ভাই, ভালা। শুটকি কিতা, বর্তমান শুটকির মূল্য কিতা? আপনারা কিতা মনে করেন? আপনারা আগের চেয়ে কম নি না বেশি? মূল্য তো বড় কথা না, ব্যবসা বাণিজ্য একবারে নাই, মূল্য দি কিতা অইতো? ব্যবসা বাণিজ্য নাই কইরা। আমরা তো ভাই যতটুকু জানি আর সবেউ কইরা, ভুসিমালর ব্যবসায়ী, শুটকি ব্যবসায়ী, মাছ ব্যবসায়ী যারা আছইন, কাঁচামাল ব্যবসায়ী, ই করোনা পরিস্থিতিতে মোটামুটি ভালাউ ব্যবসা কররা আপনারা। এটা হইলো গিয়া মনে করো কা, মানুষের মুখে মুখে ভালা, কিন্তু আমরা যে, এটা হইলো মনে করো কা, মানুষের মুখে মুখে ব্যবসা ভালা, ঠিক আছে? আমরা যেন বই থাকছি না, আমরা বুঝলাম যে আমরা কতটুকু ভালা অর। এখানে ওটাও বুঝা যায় যে আমরা বর্তমানে লস প্রজেক্টো আছি, আমরা ব্যবসা মানতাম। টেংরা আছে নি? টেংরা কত করি বিক্রি কররা? টেংরা 500। 500 টাকা। টেংরা কত? 500। আর ইটা কিতা? শীতল। শীতল কত করি বিক্রি কররা? 300, 350, 400, এরকম। কেজি বিক্রি কররা? কেজি। কেজি হিসাবে, কেজি। বড় মাছর কিতা শুটকি আছে আপনার? বড় মাছর? বোয়াল মাছ আছে। বোয়াল মাছ কত করি বিক্রি কররা? 1000। 1000 করি বিক্রি কররা বোয়াল মাছ। অনেকে কিন্তু আমরা বিদেশ থাকি দেখরাম, অনেকে কিন্তু শুটকি বিশেষ করি বিদেশ নিয়া খাইতা চাইন, তো দেশো সস্তা মিলে। তো আপনারা যদি কাস্টমার আইন, বিদেশি কাস্টমার আইন, কিতা কমে রাখবা নি না, ওই যে দাম, দামে রাখবা? কোয়ালিটি আছে, কমও অইতে পারে, বেশও অইতে পারে। কোয়ালিটি আছে, কোয়ালিটি আছে। আচ্ছা, আমরা দেখলাম তো, আমরা দেখাইছি যে আপনার শুটকি দেখাইছি। হিদল, হিদল কত করে কইলা? 300 আছে, 350 আছে, 400 আছে, কোয়ালিটি আছে। আমিনুর রহমান ভাই বলছেন, হিদল কত ভাই? হিদল হইলে 300, 350, কোয়ালিটি আছে, কোয়ালিটির উপরে নির্ভর করবো দাম, কেজি হিসাবে। এটা কিতা ভাই? কাসকি শুটকি। কাসকি। কাসকি কত করে? এটা হইলে 500। 500 করে। আচ্ছা, আচ্ছা, কাসকি একটা। ওকে, ধন্যবাদ ভাই। ওকে। তো মিক্স করা, মিক্স করা ভিডিও আবার কোনো। আসলে যে কাসকি মাছ একটা দেখা, কাসকি মাছ হইলে 500 করি ভাইয়ে দাম কইরা। আপনার হিদল হইলে 350, 350 হিদল ভাইয়ে কইরা। অনেক মাছ ইনো আছে, আপনারা দেখরা যে অনেক শুটকি আছে, শুটকি মাছ, খুব মজার মাছ আছে। আসলে আমরা শুটকি কিন্তু সবরও প্রিয়। তো আমরা বর্তমানে লালবাজার আছি, শুটকি বাজারও আছি, শুটকি বাজারও আমরা বর্তমান পরিস্থিতি দেখাইবার চেষ্টা করি, যে দামটা দেখাইবার চেষ্টা করি আপনাদের। ইনো দেখি আর আসলে ভাই, এই যে দোকানও কিন্তু খুব সুন্দর সুন্দর মাছ আছে, শুটকির আছে, আপনার শুটকি দেখাই। আর ভাই, এটা কি জাত মাছ? এটা শোল মাছ। শোল, শোল কত করি ভাই? কেজি 1200 টাকা। 1200 টাকা করে কেজি। আচ্ছা, ভিউয়ার্স, শোল মাছ দেখতা, শোল অইলো গি 1200 টাকা করে কেজি ভাইয়ে কইরা। রুবেল রিপন ভাই, হিদল কিন্তু প্রবাস জীবন ভাইয়া, হিদল খাওয়ার মন চায়। জি ভাই, শুটকি ভাই সবরও মন চায় খাইবার। তো আপনারা যদি শুটকি কিনতা চাইন, ইনশাল্লাহ লালবাজার আইবা, লালবাজার আইয়া দেখবা। জি, শুটকি বাজারর বর্তমান মূল্য আপনাদের দেখাবার চেষ্টা করি। আর ভাই, কেজি কত এটা? নাম কিতা মাছর? কত করি কেজি? 450 করি কেজি। আচ্ছা, তো আপনারা অনেকে দেখিয়া জয়েন আছইন, ইনশাল্লাহ আমরা আপনাদের মতামত আমরা জানিবার চেষ্টা করবা মূল্যবান কমেন্টর মাধ্যমে। ইনশাল্লাহ আমরা লাইভে অল্প কিছুক্ষণের মধ্যে শেষ করিলিমু। জাজাকাল্লাহ, অনেকে আমরা লাইভো জয়েন আছলা। ভাইয়া, গরুর বাজারো যাইবো নি ভাইয়া? জি ভাই, সাইদ আলী ভাইয়ে কইছইন গরু বাজার। ভাই, একটু পরে আমরা গরু বাজার একটা লাইভ দেখানি অইবো। আবার আসরর বাদে আমরার লাইভ আর একটা আছে গরু বাজার। আজকে দুইটা লাইভ আছে, তো দুইটা লাইভ আমরা ইনশাল্লাহ আজকে দেখানি অইবো। আপনারা যারা গরু বাজারো বিশেষ করি লাইভ দেখইন, আমরা অনেক লাইভ কিন্তু সিলেট টু লন্ডন চ্যানেলর মাধ্যমে আমরা লাইভে সম্প্রচার করি। আর আপনারা গরু বাজারর লাইভ ইনশাল্লাহ দেখবা, like, comment, share করবা। আমরা আর একটু পরেও আমরা গরু বাজারর একটা লাইভ অইবো, আপনাদের অবগত লাইভ একবার জিকাইছইন তার দায়। আর পরবর্তীতে আমরা একটা লাইভ অনুষ্ঠিত অইবো আসরর বাদে ইনশাল্লাহ। তো আপনারা কোন জাগা ভাই? ভাই অইলো গি, জাগা অইলো গি আপনার অইলো গি লালবাজার, আমরা বর্তমানে আছি, লালবাজার অবস্থান করি। আমরা বর্তমানে লালবাজার আছি, লালবাজার অবস্থান করি। আপনারা ইনশাল্লাহ যারা লাইভটা দেখরা, লাইভটা like, comment, share করবা, শেয়ার মাধ্যমে দেখার সুযোগ করি দিবা। তো ইলিশা মাছ আমরা কিন্তু অনেক মাছ দেখছি, ইলিশা মাছ। ইলিশা মাছ আমরা ইনশাআল্লাহ, আপনারা যারা বর্তমানে জয়েন আছইন, সবাইরে ধন্যবাদ জানাইয়ার আমরা সিলেট two London channel পরিবারর পক্ষ থাকি। সবাই ভালা থাকবা, সবাই সুস্থ থাকবা। এত করি আল্লাহ সুবহানাহু ওয়া তাআলা আপনাদের সবাই ভালা রাখইন। বর্তমান করোনা ভাইরাস পরিস্থিতিতে আপনারা সবার লাগি দোয়া রইল, যাতে করি আপনারা সবাই ভালা থাকইন। আমরা আসলে আজকে আপনাদের সিলেটর বর্তমানে যে দ্রব্যমূল্যর বিষয়টার লাগি আমরা লাইভটা সরাসরি সম্প্রচার করছি আমরা চ্যানেলের মাধ্যমে। দ্রব্যমূল্য, বিশেষ করি কাঁচা বাজারর যে বিষয়টা আছে, আমরা বিশেষ করি কাঁচা বাজারর দেখাইতাম চাইছি যে কাঁচা বাজারর যে বিষয়, কাঁচা বাজার কিন্তু অনেকটা নিয়ন্ত্রণহীনভাবে বর্তমানে কাঁচা বাজারর দামটা বাড়ছে। তো আপনারা যারা বর্তমানে লাইভটা দেখছেন সবাই, আমরা সিলেট two London channel পরিবার পক্ষ থাকি সবাই ধন্যবাদ জানাইয়ার। আমরা কাঁচা বাজার দেখাইছি, আপনার যে কাঁচা বাজার, ভুসিমালর, এমনকি ভুসিমালর বাজার দেখাইছি, এরপরে আপনার যে আমরা মাছ বাজার আইয়া দেখাইছি আমরা চ্যানেলের মাধ্যমে। ইনশাআল্লাহ আমরা আগামীতেও বিভিন্ন লাইভ তুলে ধরার চেষ্টা করবো আমার চ্যানেলের মাধ্যমে। সবাই ভালা থাকবা। আমি আশফাক, এগুলি আমরা লালবাজার থাকি এই মুহূর্তে বিদায় নিয়ে রাখি। জাজাকাল্লাহ খাইরান। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আইও, আহমদ ভাই।